মিয়ান চকুনদি দেখে। ই অত ভাত কে খাইতো? কে খাইতো অত ভাত? আমি বুঝলাম না। তুষ্ট করিয়া খাওয়াইতাম, যাতে কেউ কুনুদিন কইন না যে আমার ফুড়িন্তে ভাত খাইছইন না, ভাত খাইছইন না, খাঙ্গাল, ই কথা কইতা না, এর লাগি। তোমার ফুড়িন্তরে দেখিয়া এমনেও লাগে, এমনেও লাগে মুটা সুটা। আও, হরাই গেল। আমরারে আবার কে কইতো আমরা খাঙ্গাল। মানুষে কইন, হাছানি। কিতা কয়? আইজ না তুমরা রুজি কররায়, ভিডিও বানাইরায়, তুমরারে মুখো তুলি ভাত আম্মায় কুনদিন খাওয়াইছে না? ইতা তারা তো দেখছইন না, ইয়া, আগে নু আমরা হুরু থাকতে ভিডিও করতাম না। অত যুগ আছিল না ভিডিও করার, সোশ্যাল মিডিয়ার অত বেশ জামানা আছিল না। একদিন এমবি কিনলে এক মাসের মাঝে এমবি কিনা অইতো না, এমবির কিলাই দেওয়া আছিল। আমি কুনুদিনও আমার হুরুতারে আত দি ভাত খাইতে দিছি না, মাটিত থইছি না, ফিফড়ায় খাইলিবো। আর মাথাত থইছি না, উকইনে খাইলিবা। কইলজার ভিতরে হারাইয়া রাখছি আমার হুরুতা। আমি খুব খাঙ্গালি করি আমার হুরুতা পালিছি। আমার হুরুতারে আমি খুব সম্মান করি। আর আমি খুব খাঙ্গালর কুদগুড়া লাখান আমি আমার হুরুতা পালিছি। কুনুদিনও আমার হুরুতারে আমি অসম্মানি করছি না। বড় বড় অইগেছইন, এর বাদেও মুখো তুলি ভাত খাওয়াইছি। বাইচ্চা বড় করছি, বাইচ্চায় রুজি করি খাবাইবো তো। এখন রুজি করি খাওয়ার করি এক মায়ানি, আর রুজি করি না খাওয়াইলে এক মায়ানি। মাতস না কেনে? তুমরা যেতু খাওয়াইছো না, এতু তুমরারে খাওয়াইছি না নি? ইতা ভুল। আপনারা ই কথা খান্তা কইয়া আমারে তারা আব্বা মা মনে তারারে দুই নজরে দেখইন। দুই নজরে দেখইন। আর যে টেকা রুজি করইন তারারে এক নজরে, আর যারা রুজি করইন না তারারে আর এক নজরে। আমরা আমরার ই মায়া আমরা সব দিনও পাই, আর সব টেকা রুজি দি নায়। টেকা কিন্তু, টেকা, ভালোবাসা কিন্তু টেকা দি কিনা যায় না। মায়া জিনিসটা টেকা দি অয় না। এর বাদে হুকইন দি উরি রান্ধিছি। অখান বুঝইন যেন বেয়াইর বাড়ি তনে জিও আইছে উরি। ও ইফতারর সময় তুই রেডি অস দেখি, হাজস পারস। ও বইন, রেডি অইতাম না যে আজকে আমার ভাবির ইফতারি, আর আমার ভাবির ইফতারি মানেও তো বুঝরায় কিতা অইবো। আমার ভাবি আমারে অত বেশি মায়া করইন, তানর সর্বকনিষ্ঠ সবার হুরু ননদ আমি। মানে আমি যদি একটু বালা বুরা কাপড় উপর পিন্দি না, রেডি উডি অই না, তে আর আমারে সুন্দর লাগবো নি? আমারে তো দেখিয়া লাগতো যে সেলিব্রিটি নায়িকা, আমি সুন্দরভাবে রেডি সেডি অইতাম না নি তে এখন। ও মুনিদা। জি। আও, আও, দেখি, আইছে, আও, ইয়া, আইছে নি? ইয়াল্লা, আইছে না, আইছে না, আইছে। আসসালামু আলাইকুম, ভালা আছইন নি? ওয়ালাইকুম সালাম। অয় গো মাই, ভালা আছি, তুমি তেন ভালা আছো? আইতে কুনু কষ্ট টষ্ট অইছে না নি তে আপনারার? না গো মাই। ইতা আনার দরকার কিতা আছিল? ইয়া, দেখো চাই, অত ইফতার আনার দরকার কিতা আছিল তোমার বেয়াই আর বেয়াই ন? ফৌরি রসুন, মানষে মুরগা মাংস খাবো, খালি ইস্তারি, ইস্তারি, ইস্তারি। অখন তারা আমার উপরে দুষছিল, এরা আমার লাগি বুলে তারা ইফতারি লই আইছে। ইয়া আল্লাহ, আচ্ছা দেখো চাই, অত চানা, অত পিয়াজি আনার কিতা দরকার আছিল? কিতা দরকার আছিল? ইয়া, এত জিনিসপত্র আনার কুনু দরকার আছিল না। কেনে আপনারা এত বেশি কষ্ট করলা? মানে, এত কষ্ট করার তো কুনু কারণও নাই। আসলে খারাপ লাগে। আমি কিন্তু খুশি আছি, কারণ এক পদম ভাবির ইফতারি খাইরাম।